హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ క్షత్రియాస్ వంటలు. ఈరోజు నేను మీకు చూపించబోయే రెసిపీ నత్తకట్టు కర్రీ. సో నత్తకట్టు అంటే అది ఒక వాటర్ బర్డ్. సో నిన్న నేను మా ఊరు వెళ్ళాము. సో అక్కడ మా రైతు ప్రసాద్ తను పొలంలోకి వెళ్ళాడంట. అక్కడ అది తనకి దొరికిందంట. సో దాన్ని తీసుకొచ్చి మాకు ఇచ్చాడు. సో దాన్ని ఇప్పుడు మీకు ఆ కర్రీని ఎలా చేయాలో చూపిస్తాను. సో ఇదే ఆ నత్తకట్టు మాంసం చూడండి ఎంత రెడ్డిష్గా ఉందో. సో ఇదేంటంటే వాటర్ బర్డ్ కదా, కొంచెం నీసు వాసన ఎక్కువ ఉంటుంది. సో అందుకే దీన్ని ఏం చేయాలంటే మజ్జిగతో బాగా వాష్ చేసుకోవాలి. మజ్జిగ వేసి ఒక 2 టైమ్స్ బాగా శుభ్రంగా వాష్ చేసుకోవాలి. ఎందుకంటే అలాగా నీసు వాసన ఇది ఎక్కువ ఉంటుంది వాటర్ బర్డ్కి. సో ఆ వాసన రాకుండా ఉండాలంటే సో ఇలా బాగా మజ్జిగతో శుభ్రం చేసుకోవాలి. ఈ మాంసాన్ని నేను మజ్జిగతో శుభ్రంగా కడిగి పెట్టుకున్నాను. ఇప్పుడు ప్యాన్ తీసుకొని దాంట్లోని ఈ మాంసాన్ని వేసుకోవాలి. సో ఫస్ట్ పొరిటి వేసుకుందాం. సో ఈ మాంసం ఇందులో వేసుకొని దీంట్లో ఒక 4 స్పూన్స్ ఆనియన్ పేస్ట్, 4 స్పూన్స్ ఆనియన్ పేస్ట్ వేసుకోవాలి. తర్వాత 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, కొంచెం పసుపు, 1 స్పూన్ కారం, 1 స్పూన్ సాల్ట్, 1 స్పూన్ గరం మసాలా వేసుకొని ఒకసారి బాగా దీన్ని కలుపుకోవాలి. సో ఇలా పొరిటి వేసుకోవాలి దీన్ని. ఈ మాంసం మామూలు మాంసం కన్నా కొంచెం గట్టిగా ఉంటుంది. సో అందుకే దీన్ని ఇలా ఒకసారి ఇది వేగాక దీన్ని కుక్కర్ 6 విజిల్స్ వచ్చేలా పెట్టుకోవాలి. ఒక 6 విజిల్స్ రావాలి. అలాగే కొంచెం ఆయిల్ వేసుకోవాలి. ఆయిల్ని కూడా వేసుకోవాలి. 1.5 స్పూన్ ఆయిల్ వేసుకొని బాగా కలుపుకోవాలి. ఇది కొంచెం వేగాక కొంచెం వాటర్ వేసుకుందాం. సో ఇలా కొంచెం వేగింది కదా, ఇప్పుడు ఇందులో కొంచెం వాటర్ వేసుకుందాం. చెప్పాను కదా మీకు ఈ మాంసం కొంచెం గట్టిగా ఉంటుంది మామూలు దానికన్నా. సో అందుకని వాటర్ వేసుకొని ఒక 6 విజిల్స్ వచ్చేలా పెట్టుకోవాలి. సో 6 విజిల్స్ వచ్చేటట్టు పెట్టుకుందాం. పెట్టేసుకున్నాను నేనైతే. చూసారు కదా 6 విజిల్స్ వచ్చాయి. ఇప్పుడు చల్లారాక మూత తీసుకుందాం. సో ఇలా మూత తీసుకుందాం. మూత తీసుకొని చూసారుగా ఇలా అయింది. ముక్క ఉడికింది. ముక్క చూడండి ఇక ఉడికిపోయింది ముక్క. సో దీన్ని ఇప్పుడు వేరేగా ఒక బౌల్లోకి తీసుకోవాలి. సో ఆ మాంసాన్ని మొత్తం నేను ఈ బౌల్లోకి తీసుకున్నాను. ఇప్పుడు మళ్ళీ పాన్ కడిగేసి పెట్టుకొని స్టవ్ వెలిగించుకొని 2 స్పూన్స్ ఆయిల్ వేసుకుంటున్నాను. 2 స్పూన్స్ ఆయిల్ వేసుకున్నాను. ఆయిల్ హీట్ అయ్యాక ఆయిల్ హీట్ అయింది. తాలింపు వేసుకుందాం. పచ్చిమిర్చి, ఎండుమిర్చి, వెల్లుల్లి, కరివేపాకు తాలింపు వేసుకున్నాను. సో తాలింపు వేసుకొని ఒకసారి కలుపుకున్నాక ఆనియన్ పేస్ట్ వేసుకోవాలి. సో మాంసానికి తగినట్టుగా వేసుకోవాలి. సో నేను ఈ మాంసానికి ఈ కప్ ఆనియన్ పేస్ట్ వేసుకుంటున్నాను. వేసుకొని ఒకసారి బాగా వేగనివ్వాలి. సో ఇలా కొంచెం వేగాక 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని ఇది మొత్తం కలిపి బాగా ఫ్రై చేసుకోవాలి. చూసారుగా ఆనియన్ పేస్ట్ ఇలా ఫ్రై అయ్యింది. ఇప్పుడు ఇందులో ఈ మాంసం వేసుకొని 2 మిక్స్ చేసుకొని బాగా కలుపుకోవాలి.
ఇది అది రెండు బాగా మిక్స్ చేసుకొని ఫ్రై చేసుకోవాలి ఒక 5 to 10 minutes. సో ఇలా ఫ్రై అయ్యింది, చూసారుగా ఇలా ఫ్రై అయ్యింది. ఇప్పుడు ఇందులో 1 స్పూన్ కారం, ఆల్రెడీ మనం ఇందాక పొరటి వేసుకున్నాము కదా, సో దానికి తగ్గట్టు వేసుకోవాలి కావాల్సినంత కారం. అలాగే సరిపడినంత సాల్ట్, గరం మసాలా వేసుకొని బాగా కలుపుకోవాలి. సో ఇలా బాగా ఒక 5 minutes కలుపుకున్నాక వాటర్ వేసుకోవాలి. సో ఇది బాగా వేగింది కదా, ఇందాక పొరటు వేసుకున్న ఆ వాటర్ గ్రేవీ ఉంది కదా, అది కూడా ఇందులో వేసేసుకోవాలి. ఇందులో వేసుకొని కలుపుకోవాలి. ఇప్పుడు వాటర్ వేసుకుందాం, సరిపడినంత వాటర్ వేసుకొని ఈ కర్రీ దగ్గరికి అయ్యేంత వరకు పెట్టుకోవాలి. సో అలా దగ్గరికి అయ్యేంత వరకు ఉడకపెట్టుకోవాలి. దగ్గరికి అయ్యేంత వరకు ఉంచుకోవాలి. సో లాస్ట్లోని దీనికి ఆవ పెట్టుకోవాలి, ఎందుకంటే చెప్పాను కదా మీకు ఇది వాటర్ బర్డ్ కదా, కొంచెం నీసు వాసన లేకుండా, అలాగే టేస్ట్ కూడా చాలా బాగుంటుంది. సో ఈ ఆవ పెట్టుకోవాలి. ఆవ అంటే ఏం కాదు, ఆవాలు కొంచెం నానబెట్టుకొని అది పేస్ట్ చేసి లాస్ట్లో దింపే ముందు వేసుకోవాలి. సో ఆవాలు కొంచెం అయితే పేస్ట్ చేసుకోలేము కాబట్టి కొంచెం బియ్యం, 1 స్పూన్ బియ్యము, కొంచెం ఆవాలు కలిపి రెండు ఒక అరగంట ముందు నానబెట్టుకొని పేస్ట్ చేసి ఉంచుకున్నాను నేను ఆల్రెడీ. ఈ పేస్ట్ని లాస్ట్లో ఇందులో వేసుకోవాలి. స్టవ్ ఆఫ్ చేసాక దించే ముందు వేసుకోవాలి దీన్ని. సో నీసు వాసన అనేది రాకుండా ఉంటుంది, అలాగే టేస్ట్ కూడా బాగుంటుంది. సో ఇది ఇలా దగ్గరికి అయింది, స్టవ్ ఆఫ్ చేసాను. సో లాస్ట్లో ఈ ఆవని వేసుకుంటున్నాను ఇందులో. చెప్పాను కదా నీసు వాసన లేకుండా ఉంటుంది ఇది వేసుకుంటే, అలాగే టేస్ట్ కూడా బాగుంటుంది. సో ఇలా వేసుకొని బాగా కలుపుకోవాలి. ఒకసారి కలుపుకున్నాక సర్వింగ్ బౌల్లో తీసుకుందాం. చూసారుగా సర్వింగ్ బౌల్లోకి తీసుకున్నాను నేను. ఇదిగా ఎంతో రుచికరమైన నత్తకొట్టు కర్రీ రెడీ. సో లైక్ మటన్ కర్రీలానే ఉంటుంది, చాలా టేస్టీగా ఉంటుంది. సో ట్రై చేయండి అందరూ. సో ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.